مباركة زيتونة لا شرقية ولا غربية يكاد زيتها يضيء ولو لم تمسسه نار، نور على نور، يهدي الله لنوره من يشاء، ويضرب الله الأمثال للناس، والله بكل شيء عليم. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އެންމެހާ ޙަމްދު ސަނާ ޙައްޤުވެގެން ވަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުމުގެ ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވުޒާރާތަކުގެ އިސްވެރިންނާއި ޢިއްޒަތްތެރިން، ހިންނަވަރު ދާއިރާގެ މެމްބަރ މުޙައްމަދު ޢަބްދުއްރަޙްމާން، ހިންނަވަރު ކައުންސިލްގެ ރައީސް ޙަސަން ޝާފިޢު، ކައުންސިލް މެމްބަރުން، އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ ރައީސާ، ކޮމިޓީގެ މެމްބަރުން، ރަށުގެ މުއައްސަސާތަކުގެ އިސްވެރިންނާއި މުވައްޒަފުން އަދި ހިންނަވަރުގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން ބައްދަލުވުން ފައްޓަވައިދެއްވީ ޅ. އަތޮޅު ތަޢުލީމީ މަރުކަޒުގެ 12 ބީގެ ދަރިވަރު ޙައްވާ ޝިފާޒާ އިބްރާހިމް ޝަރީފް. އެއަށްފަހު މި ބައްދަލުވުން ކުރިއަށްދާނެ ގޮތުގެ އެޖެންޑާ އަޅުގަނޑު އަދުމާ މުޙައްމަދު ފާރިޤް މިހާރު މި ކުރިއަށް ގެންދަނީ. ދެން އޮންނާނީ ހިންނަވަރުގަ ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީގެ ކެމްޕަހަކާއި ދަނާލު ގާއިމްކުރުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން. މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއިކޮށްދެއްވުމަށް އެދި، ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީގެ ވައިސް ޗާންސެލަރ ޑޮކްޓަރ އާއިޝަތު ޝެހެނާޒް އާދަމް އަދި ރޯޑް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަން ލިމިޓެޑް މެނޭޖިން ޑިރެކްޓަރ އިބްރާހިމް ނަޒީމްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ޝުކުރިއްޔާ. އަދި ދެން އޮންނާނީ ހިންނަވަރުގަ އަލަށް ހިއްކި ސަރަހައްދަށް ފެނާއި ނަރުދަމާ ގާއިމްކުރުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއިކުރެއްވުން. އެއްބަސްވުމުގަ ސޮއިކުރެއްދެއްވުމަށް އެދި މިނިސްޓަރ އޮފް ކޮންސްޓްރަކްޝަން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗަރ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް އަދި ފެނަކަ ކޯޕަރޭޝަން ލިމިޓެޑްގެ މެނޭޖިން ޑިރެކްޓަރ މޭޖަރ ރިޓަޔާޑް މުޙައްމަދު ނަޖާޙްގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ޝުކުރިއްޔާ. އަދި ދެން އޮންނާނީ ޅަވިޔަނި އަތޮޅު ތަޢުލީމީ މަރުކަޒުގެ އަށް ކްލާސްރޫމާއި އެޑްމިން ބްލޮކް އިމާރާތްކުރުމުގެ މަޝްރޫޢުގެ އެއްބަސްވުމުގަ ސޮއިކުރުން. ސޮއިކޮށްދެއްވުމަށް އެދި މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އިސްމާއިލް ޝަފީޢު އަދި ފަހި ދިރިއުޅުން ކޯޕަރޭޝަން ލިމިޓެޑްގެ ޑެޕިއުޓީ މެނޭޖިން ޑިރެކްޓަރ އިބްރާހިމް ރައްޒާންގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ޝުކުރިއްޔާ. ދެން އޮންނާނީ ރައްޔިތުން މަޖިލީހުގެ ހިންނަވަރު ދާއިރާގެ މެމްބަރ މުޙައްމަދު ޢަބްދުއްރަޙްމާންގެ ވާހަކަފުޅު ދެއްކެވުން. މެމްބަރ މުޙައްމަދު ޢަބްދުއްރަޙްމާން. بسم الله الرحمن الرحيم. އެންމެހާ ޙަމްދު ސަނާ ޙައްޤުވެގެން ވަނީ ޢާލަމްތަކުގެ ވެރި މާތް ﷲ އަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމްގަ އެކަލޭފާނުގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، ދައުލަތުގެ ކުންފުނިތަކުގެ އިސް ވެރިން، ހިންނަވަރު ކައުންސިލްގެ މެމްބަރުން، ހާޒިރުވެ ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، ވަކިން ހާއްސަކޮށް ހިންނަވަރުގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް. އާދެ، މިއަދު އަޅުގަނޑު އެންމެ އިސް ވާޖިބެއްކަމުގަ ދެކެނީ، ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ހިންނަވަރު މަރުޙަބާ ދެންނެވުން. މަރުޙަބާ ރައީސް. އަދި ހަމަ މިގޮތުން މަނިކުފާނު ހިންނަވަރަށް ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ ހިންނަވަރު އެންމެހާ ރައްޔިތުންނާއި އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ މަނިކުފާނަށް ޝުކުރު ދަންނަވަން. އާދެ، މިއަދަކީ އަޅުގަނޑަށް ވަރަށް ތާރީހީ ދުވަހެއް. އެއީ ވަކި މުޙައްމަދު ޢަބްދުއްރަޙްމާނަށް ވެގެން އަޅުގަނޑަށް ލިބޭ ތާރީހީ ކަމެއް ނޫން. އެހެން ނަމަވެސް، ހިންނަވަރު ދާއިރާގެ މެމްބަރުކަމުގެ ހައިސިއްޔަތުން މިއަދަކީ ޕީއެންސީ ނުވަތަ ޕީއެންސީގެ މި ފިކުރުގެ ރައްޔިތުން މަޖިލީހުގެ ހިންނަވަރު ތަމްސީލް ކުރާ މެމްބަރަކު މުޅިން އަލަށް ރައީސުލްޖުމްހޫރިއްޔާ އެއް ޕޯޑިއަމްއެއް ހިއްސާ ކުރާ ތާރީހީ ދުވަހެއް. މިކަމަކީ ބައެއް ބޭފުޅުންނަށް އާދައިގެ ކަމެއް ކަމުގަ ވިޔަސް، އަޅުގަނޑާއި، އަޅުގަނޑުގެ އާއިލާއާ، އަޅުގަނޑުގެ ކެމްޕޭން ޓީމާ، ސަރުކާރާ އަދި އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ މަސައްކަތްޕުޅުން މިދިޔަ އަހަރުގެ އޭޕްރީލް މަހު ހިންނަވަރުގެ ސިޔާސީ ތާރީހުގަވެސް މުޅިން އަލަށް ޕީއެންސީ ނުވަތަ ޕީއެންސީގެ މި ފިކުރަށް ހިންނަވަރު ދާއިރާ ގޮނޑި ވަނީ ހިންނަވަރު ރައްޔިތުން ވެދުންކޮށްދީފަ. މިކަމަށްޓަކާ ހިންނަވަރުގެ ލޮބުވެތި ރައްޔިތުންނަށް އަދިވެސް އެއްފަހަރު އަޅުގަނޑު ޝުކުރު ދަންނަވަން. ބަދަލުގެ އޮއިވަރެއްގެ ތެރެއިން ހިންނަވަރަށް ގެނެވުނު ސިޔާސީ މި ބޮޑު ބަދަލަކީ އާ ޒުވާން ޖީލަކަށް ކޮށާދެވުނު ސިޔާސީ ކުރިމަގެއް. މި ބަދަލާއެކު ސިޔާސީ ކަންކަމުގަ ޒުވާނުންގެ ޝާމިލުވުން އިތުރުކުރުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ގެންގުޅުއްވާ ހަރުދަނާ ސިޔާސަތާ އެއްގޮތަށް ހިންނަވަރުގައި ސިޔާސީ ޒުވާނުން އުފެއްދުމަށް އަޅުގަނޑުމެން ކުރާ މަސައްކަތް ހުއްޓުމެއް ނެތި ކުރިއަށް ގެންދާނަން. އިއްޒަތްތެރި ރައީސް، ގައުމު ބިނާކުރުމުގެ ދަތުރަކީ އެއްވެސް ހާލެއްގަ ފަސޭހަ ދަތުރެއް ނޫން. ނަމަވެސް، ދިމާވާ ކޮންމެ ގޮންޖެހުމެއްގަވެސް، އެއީ އިގްތިސޯދީ ނުވަތަ އިޖްތިމާއީ ގޮންޖެހުމެއްކަމުގަ ވިޔަސް، މި ސަރުކާރުން ވަނީ ގައުމުގެ ތަރައްގީއަށާ ކުރިއެރުމާ އެއްބައިވަންތަކަން ދެމެހެއްޓުމަށް ދަތުރުކުރުމުގެ ސާބިތުކަމާ ހިތްވަރު ދައްކުވާ ދެއްވާފަ. މިކަމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާއަށާ ސަރުކާރަށް ވަރަށް އިހުލާސްތެރިކަމާއެކު އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އާދެ، ހިންނަވަރު ރައްޔިތުން މި ސަރުކާރާ މެދު ކުރާ އުއްމީދު އިންތިހާ ބޮޑު. އެއްވެސް ސަރުކާރަކުން މި ރަށުގެ ރައްޔިތުންނަށް ކުރިއެރުމެއް ހޯދާދީފައެއް ނެތް. ނިމިދިޔަ 5 އަހަރު ވެސް މި ރަށުން ފެންނަން މިހުރީ ނުނިމި ހުރި ކޮންކްރީޓް އިމާރާތްތަކެއް. އެތައް ޒަމާނެއް ވަންދެން މިރަށުގެ ރައްޔިތުން ވަނީ ބޯހިޔާވަހިކަމުގެ ހައްގު މަހުރޫމްކޮށްފަ. ނަމަވެސް މިއަދު މިރަށުގެ ރައްޔިތުން މި ސަރުކާރާ މެދު ކުރާ އުއްމީދު އަނެއްކާވެސް އާވެއްޖެ. މިގޮތުން ހިއްކާފަ 15 އަހަރު ވަންދެން ވިނަފަޅަށް ދޫކޮށްލާފަ އޮތް ފަސްގަނޑަށް ފެނާ ނަރުދަމާ ކަރަންޓުގެ ހިދުމަތް ފޯރުކޮށްދިނުމަށް މިއަދު ސޮއިކުރެވުނު މަޝްރޫއަކީ ހަމަ އެއްވެސް ސަރުކާރަކުން ފަށަން ހިތުލާފަވެސް އޮތް މަޝްރޫއެއް ނޫން. މި މަޝްރޫއު ނިމި ރައްޔިތުންނަށް ހިދުމަތް ލިބެން ފެށުމަކީ ހިންނަވަރުގެ ކޮންމެ ރައްޔިތަކަށް ވެސް އޭގެ ސީދާ މަންފާ ކުރާނެ މަސައްކަތެއް. މިއަދަކީ ހިންނަވަރު ތާރީހުގައި ވެސް އެންމެ ގިނަ މަޝްރޫއުތައް ފެށިގެންދާނެ ދުވަސް. ހިންނަވަރު ރައްޔިތުންގެ އުއްމީދު ގުޅިފަ އޮތީ ސަރުކާރުގެ ވަރުގަދަ، ފުދުންތެރި، އަދު ގުޅުން ބަދަހި ރާއްޖެ ބިނާކުރުމުގެ ތަސައްވަރަށް. މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ މިރަށުގައި ފައްޓާދެއްވި މަޝްރޫއުތަކަށް، އަލަށް ސޮއިކުރެވުނު މަޝްރޫއުތަކަށް، މިހާރު ކުރިއަށްދާ މަޝްރޫއުތައް ނިންމަވާ، ރައްޔިތުންނަށް މި ދައުރުގަ ހިދުމަތް ލިބިގެން ދާނެ ކަމުގެ ޔަގީންކަމާ އުއްމީދު އަޅުގަނޑުގެ އެބައޮތް. މިއަދު އަޅުގަނޑުމެން ސަރުކާރާއެކު ދެމި މިތިބީ ހަމައެކަނި ވަފާތެރި ކަމުގެ ސަބަބުންނެއް ނޫން. އެހެން ނަމަވެސް، ރައީސުލްޖުމްހޫރިއްޔާގެ ފުރިހަމަ ލީޑަޝިޕްގެ ދަށުން މިގައުމުގެ އަމާންކަމާ ދެމެހެއްޓެނިވި ކުރިއެރުމަށް ކުރައްވާ މިންނެތް މަސައްކަތްޕުޅުގެ ސަބަބުން ވެސްމެ. މަނިކުފާނު ތިޔަ ކުރައްވަމުން ގެންދަވާ މަސައްކަތްޕުޅުގަ އަޅުގަނޑާ މި ހިންނަވަރުގެ ރައްޔިތުންގެ އެއްބާރުލުން އަބަދުވެސް ލިބޭނެ ކަމުގެ ޔަގީންކަން އަރުވަން. ނިންމާލުމުގެ ކުރިން، ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގެ ކަންކަން އިންތިޒާމު ކޮށް ތައްޔާރުކޮށްދިނުމަށް ވަރުބަލިކަމެއް ނެތި ހިތްވަރާއެކު މަސައްކަތްކޮށްދެއްވި ހިންނަވަރުގެ ޒުވާން ލަސްކަރަށް އަޅުގަނޑުގެ ހިތުގެ ފުންމިނުން ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ ރައީސުލްޖުމްހޫރިއްޔާއަށާ ސަރުކާރަށް ސާބިތުކަން ދެއްވާ، މިރަށާ މި ގައުމަށް އަބަދުވެސް ކުރިއެރުމާ ފާގަތިކަން މާތް ﷲ މިންވަރު ކުރެއްވުން. ވަލްޙަމްދުލިއްލާހި. ވައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ ހިންނަވަރު ދާއިރާގެ މެމްބަރު މުޙައްމަދު ޢަބްދުއްރަޙްމާން. އާދެ، މިއަދަކީ ތާރީޚީ ދުވަހެއް. މިއަދަކީ ޅަވިޔަނި ހިންނަވަރުގަ ގިނަ މަޝްރޫޢުތަކެއް އެއްފަހަރާ ފެށިގެންދާ ދުވަސް. އަޅުގަނޑުމެން ހުރިހާ ރައްޔިތުންގެ އުއްމީދަކީ މި ހުރިހާ ކަމެއް ފުރިހަމަވެގެން ދިޔުން. މިފަދަ އުފާވެރިކަމެއް މިރަށަށް ގެނެސްދެއްވި ކަމަށްޓަކާ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ހިންނަވަރުގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު ދަންނަވަން. އަދި ހަމަ އެއާއެކު މިފަދަ ހުރިހާ ކަމެއް ރަށަށް ގެނެސްދެއްވުމުގަ ތިކުރައްވާ ބުރަ މަސައްކަތަށް ހިންނަވަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރ މުޙައްމަދު ޢަބްދުއްރަޙްމާނަށް ވެސް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެން އޮންނާނީ މި ބައްދަލުވުމުގެ އެންމެ މުހިއްމު ނަންބަރު. އާދެ، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ހިންނަވަރު ލޮބުވެތި ރައްޔިތުންނާ މުޚާޠަބު ކުރައްވާ ވާހަކަފުޅު ދެއްކެވުން. ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ހިންނަވަރުގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، މިރަށުގެ ކައުންސިލްގެ ރައީސް، މި ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، ރަށުގެ މުއައްސަސާތަކުގެ ވެރިން، މިރަށުގެ ޚިދްމަތްތެރި އިސްރަށްވެހިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، މި ޖަލްސާ ބައްލަވަމުން ގެންދަވާ އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، މިރަށަށް އަޅުގަނޑުމެންނަށް އާދެވުނު ހޫނުގަދަ ވަގުތު ވެސް ރަށުގެ ލޮބުވެތި ރައްޔިތުން ކިޔުއްވި ހޫނު މަރުޙަބާއަށްޓަކާ އަޅުގަނޑުގެ ހިތުގެ އެންމެ ފުންމިނުން ހިންނަވަރުގެ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މިއަދު އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި އެއްލަނީ އާ ޞަފްޙާއެއް ހިންނަވަރުގެ ތަރައްގީ. ހިންނަވަރުގެ ތަރައްގީ ވަރަށް މަޑު ދުވެލީގަ އައުން ގެނައުން ނިމުމަކަށް ގެނެސް، މިރަށުގެ ލޮބުވެތި ރައްޔިތުންނަށް ހައްގުވާ ގޮތަށް ހަމަ އެންމެ ބާރު ދުވެލީގަ މިރަށުގެ ތަރައްގީ ގެންދަން އެއްލުނު ޞަފްޙާ އެއްލުނު ދުވަސް. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ވީ ހުރިހާ ވައުދެއް ފުއްދަދޭނަން. މިއަދު ސޮއިކުރެވިގެން ދިޔަ މަޝްރޫޢުތަކުގެ ތެރެއިން އަދި ޢަމަލީ ގޮތުން މަސައްކަތް ފެށިގެން ދިޔަ މަޝްރޫޢުތަކުގެ ތެރެއިން މި ހުރިހާ ވަޢުދެއް ފުދިގެން އެބަދޭ. ވަރަށް ގިނަ ރައްޔިތުން ވަރަށް ހާލުގަ ދިރިއުޅެމުންދާ ރަށެއް. އާބާދީ ގޮތުން 5000 ވަރު ގިނަ ރައްޔިތުން އުޅެމުންދާއިރު، ބައިބޯ މިނުގެ ގޮތުން ވަރަށް ބޮޑަށް ތޮއްޖެހިފަ ވަނީ. ހިއްކިފަވާ ބިން އެތައް އަހަރެއްވީއިރުގަ ވެސް އެދެވޭ ގޮތުގަ އޭގެ ފައިދާ ރައްޔިތުންނަށް ކުރާނެ ގޮތަކަށް ބޭނުން ކުރެވޭ ގޮތެއް ހެދިފައެއް ނުއެއްވޭ. އެހެންވީމާ އަޅުގަނޑު ރައްޔިތުންނަށް ވީ ވަޢުދުތަކުގެ ތެރޭ ހިމެނޭ އެންމެ މުހިއްމު އެއްކަމަކީ މިއަދު ދެންމެގަ މި ހަވާލު ކުރެވުނު މަސައްކަތް. އެ ބިމުގެ ބޭނުން ކުރެވޭނެ ގޮތަށް ފެނާ ކަރަންޓު ނަރުދަމާ މި ކަންކަން ޔުޓިލިޓީސް ހަމަޖައްސާދިނުމުގެ މަސައްކަތް. އާދެ، މި މަސައްކަތް އިރާދަކުރެއްވިއްޔާ ވަރަށް އަވަހަށް ވަރަށް ބޮޑު އިސްކަމެއްދޭ މަޝްރޫޢެއް ގޮތުގަ ކުރިއަށް ގެންދާނަން. އަޅުގަނޑަށް އިނގޭ އަދި ހަމަ ފެނިގެން ވެސް ދޭ. އެ ބިމުގެ ބޭނުން ރައްޔިތުންނަށް ބޮޑުވެފަވާ ވަރު އެތައް ގޯއްޗެއް ދެވިފަވާއިރުގަ އަދި އެހެނިހެން އެތައް ބޭނުމެއް ކުރުމަށް ބިން ދޫކުރެވި، ބިން ބޭނުން ކުރަން ރައްޔިތުން ބޭނުންވެފަވާއިރުގަ އެ މުހިއްމު އަސާސީ ޚިދުމަތްތައް ނެތުން އެއީ ވަރަށް ބޮޑު ނިކަމެތި ކަމެއް. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ މި ފެށިގެން ދިޔަ މަޝްރޫޢު، ސޮއިކުރެވިގެން ދިޔަ މަޝްރޫޢުގެ ފޮނި މީރުކަން ރައްޔިތުންނަށް ހޯދައިދިނުމަށްޓަކާ، ސަރުކާރުގެ ތެރެއިން ވަރަށް ބޮޑު އިސްކަމެއް ދީގެން، ވަރަށް ހަލުވި ކަމާ އެކީގަ، ވަރަށް ބާރު ސްޕީޑުގަ އިރާދަކުރެއްވިއްޔާ މި މަސައްކަތް ތިބޭފުޅުންނަށް ކޮށްދީ ނިންމަދޭނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަން އަޅުގަނޑު ތިބޭފުޅުންނަށް އަރުވަން. އާދެ، މި މަޝްރޫޢުގެ އިތުރަށް އަޅުގަނޑުމެން މިރަށުގަ އެހެން ކަންކަން ވެސް ފަށައިފިން. އާދެ، ތައުލީމީ ދާއިރާއިން އަޅުގަނޑު ވަޢުދުތަކެއްވި. ޤައުމީ ޔުނިވަރސިޓީގެ ތައުލީމު މިތަނުގަ ދަރިވަރުން ތިބެގެން، އެހެން ރަށު ރައްޔިތުން ވެސް ތިބެގެން ދެވޭނެ ގޮތަށް ދަނާލު ހިމެނޭހެން ކެމްޕަސް ގާއިމް ކޮށްދޭނެ ކަމަށް ވަޢުދުވިން. އިރާދަކުރެއްވިއްޔާ އެ މަޝްރޫޢުގަ ސޮއިކުރެވިގެން އެ ދިޔައީ. އެކަން އިރާދަކުރެއްވިއްޔާ ހަމަ އެ ވަޢުދު ވީގޮތަށް ފުއްދިގެން ދާނެ. ހަމަ އެއާއެކީގަ ސްކޫލަށް މި ބޭނުންވާ ކްލާސްރޫމްތަކާ، އެޑްމިން ބްލޮކާ، އަދިވެސް އެހެނިހެން ޖާގަތައް އިތުރުކުރުމަށްޓަކާ މި ހަވާލުކުރެވުނު މަޝްރޫޢަކީ ވެސް ހަމަ އެގޮތުގަ ކުރިއަށް ދާނެ މުހިއްމު މަޝްރޫޢުތަކެއް. މީގެ އިތުރުން ވެސް ގިނަ ކަންތައްތަކެއް ހަމަ ކުރަން މިއަދު ވަނީ ފެށިފަ. ބޭންކިން ޚިދުމަތް މިރަށުގަ އޭޓީއެމްއެއް ބެހެއްޓިގެން ދޭން ފެށި ފަހުން އެތައް އަހަރެއް ވެއްޖެ. ގާތްގަނޑަކަށް 5 ވަރަކަށް އަހަރު ވަރު ގިނަ ދުވަސް ވެދާނެ ކަންނޭނގެ. އެހެން ނަމަވެސް، މިހާ ބޮޑު އާބާދީއެއް އޮންނައިރުގަ އެއަށްވުރެ މަތީ ލެވެލްއަކަށް ނެތް ގެންދެވިފައެއް. މިއަދު މި ބިންގާ އެޅުނު ބޭންކުގެ ބްރާންޗްގެ ސަބަބުން ހަމަ ޔަގީނުން ވެސް އެތަން ހުޅުވިގެން ދާއިރުގަ މިކަން ހަމަޖެހިގެން އެބަދޭ. އާދެ، ބޭންކް އޮފް މޯލްޑިވްސްގެ ފަރާތުން މިކަން އަޅުގަނޑު ވެފަ މިވާ މުހިއްމު ވަޢުދު ރައްޔިތުންނަށް ފުއްދާދިނުމަށްޓަކާ އެ ދެއްވާ އެއްބާރުލުމަށް ހަމަ ޝުކުރު ދަންނަވަން. އިރާދަކުރެއްވިއްޔާ މި މަޝްރޫޢަކީ ވެސް އަޅުގަނޑުމެން ރަށްރަށުގަ މި ފަށާ ބޭންކް ބްރާންޗްތައް އެޅުމުގެ މަޝްރޫޢުތައް ފަދައިން ހަމަ ވަރަށް ކާމިޔާބު ކަމާއެކީގަ ވަރަށް ހަލުވިދުވެލި ގޮސް ނިމިގެން ދާނެ މަޝްރޫޢެއް. މިހާރު މިހާތަނަށް އަޅުގަނޑުމެން ބޭންކް ބްރާންޗް ގާއިމް ކުރަން ފެށި ހުރިހާ ރަށެއްގެ މަސައްކަތްތައް ވެސް ކުރިއަށް އޮތް 4-5 މަސް ތެރޭގަ ނިމިގެން ދާނެ. ހަމަ މިރަށްވެސް އޭގެ ތެރޭ ހިމެނޭ. އެހެންވީމަ އިރާދަކުރެއްވިއްޔާ މިއަންނަ އަހަރުގެ މާޗު މަހާ ހަމަޔަށް ދާއިރުގަ އެންމެ ލަސްވެގެން މި ބްރާންޗުގެ ޚިދުމަތް ތިބޭފުޅުންނަށް ލިބިލައްވާނެ. ހަމަ އޭގެ އިތުރަށްވެސް ފުލުހުންގެ ޚިދުމަތް ދިނުމަށްޓަކާ ވަރަށް ބޮޑު މަރުކަޒެއް އަޅަން މިއަދު މި ފެށުނީ. ވަރަށް މުހިއްމު ކަމެއް މިހާވަރުގެ އާބާދީއެއް އޮންނަ ރަށެއްގަ ރަނގަޅު ފެންވަރުގަ ފުލުހުންގެ ޚިދުމަތް ދެވޭނެ މަރުކަޒެއް ހުރުން، އަދި ބޭނުންވާ އެހެން ފެސިލިޓީސްތައް ޤާއިމްވެފަ ހުރުން. އެހެންވީމަ އިރާދަކުރެއްވީތީ އެ މަޝްރޫޢުވެސް އެ ފެށިގެން އެ ދިޔައީ. އޭގެ ފައިދާ ހަމަ ޔަގީނުންވެސް އަމާން ވެއްޓެއް ޤާއިމް ކުރުމުގަ ރައްޔިތުންނަށް ލިބިގެން ދާނެ މަޝްރޫޢަކަށް ވާނެ. ކުޅިވަރުގެ ދާއިރާއިން ވެސް ހަމަ އެގޮތަށް މިހާރު ފުޓްސަލް ދަނޑެއްގެ މަސައްކަތް އެ ދަނީ ހަލުވި ދުވެލީގަ. މިއަދު މި ބިންގާ އެޅުނު ފިޓްނަސް އެންޑް ރިކްރިއޭޝަން ސެންޓަރަކީ ވެސް އެފަދަ މުހިއްމު ޚިދުމަތެއް އެތަން ނިމިގެން ދިޔުމުން ލިބޭނެ މުހިއްމު ތަނެއް. އައުޓްޑޯ ޖިމްއެއް އެވަނީ ހަދާ ނިމިފަ، ބޭނުން ކުރަން ތައްޔާރުވެފަ. އަދި އިރާދަކުރެއްވިއްޔާ މިއަންނަ އަހަރުގެ ބަޖެޓުގެ ތެރެއިން، ބަޖެޓުގަ ޖަހައިގެން މިރަށުގަ ސްޕޯޓްސް ކޮމްޕްލެކްސްއެއް އަޅުގަނޑުމެން ގާއިމްކޮށްދޭނަން. ސްޕޯޓްސް ކޮމްޕްލެކްސަކީ 1200 މީހުންގެ ސްޕެކްޓޭޓަރ ކެޕޭސިޓީ ނޫނިއްޔާ ބަލަން ތިބޭ މީހުންގެ ޖާގަ ހިމެނޭ އެންމެ ޒަމާނީ ފެންވަރުގެ އިންޑޯ ހުރިހާ ކުޅިވަރެއް ކުޅެވޭ މަރުކަޒެއް. އެހެންވީމަ މިރަށުގެ އިރާދަކުރެއްވިއްޔާ މިއަންނަ އަހަރުގެ ތެރޭގަ ހިންގާ މަޝްރޫޢުތަކުގެ ތެރެއިން ސްޕޯޓްސް ކޮމްޕްލެކްސެއް ގާއިމް ކުރުން ހިމެނިގެން ދާނެ. އާދެ. ފެށިފަ ހުރި ބައެއް މަޝްރޫޢުތައް ހަލުވިދުވެލީގަ ދިޔުމަކީ ރައްޔިތުންނަށް އެންމެ މުހިއްމު ކަންތައްތައް. ހައުސިން އެންމެ ބޮޑު މައްސަލަ. އާދެ، މި މައްސަލަ ބަލާއިރުގަ ވަރަށް ހިތާމަކުރަން ހަގީގަތުގަ މިކަން މިހެން މިރަށުގަ އަދި މިކަހަލަ އެހެން ރަށްތަކުގަ ހުއްޓިފަ ހުރުން. އެއީ މިހެން މި ދަންނަވަނީ ސަރުކާރުން މި ކުންފުންޏަށް ދޭންޖެހޭ އެއްވެސް ފައިސާއެއް ނުދީގެން މަސައްކަތް ނުކޮށް އޮވެގެނެއް ނޫން، މަސައްކަތް ނުކޮށް ތިބެނީ. ސަރުކާރު ބަދަލުވުމާއެކީގަ މިފަދަ ބައެއް ކުންފުނިތަކުން މަސައްކަތް ދޫކޮށްލާފަ ދިޔައީ. ޕެންޑިން ޕޭމަންޓެއް ނެތް މިހާރު މިރަށުގަ މަސައްކަތް ކުރާ ކުންފުނީގެ ވެސް ދޭކަށެއް. އެހެން އަޅުގަނޑުމެން ވަރަށް މަސައްކަތް ކޮށްފި މިދިޔަ ދެ އަހަރެއްހާ ދުވަހު ތެރޭގަ މަސައްކަތް ކުރުވޭތޯ، ނިންމޭތޯ. އެހެންވީމަ އެކަން ނުވާނެކަން އަޅުގަނޑުމެންނަށް މިހާރު މިއޮތީ ޔަގީން ވެފަ. ސަރުކާރުން އެހެންވީމަ މި މަޝްރޫޢު ޤާނޫނާ ގަވާއިދާ އެއްގޮތަށް ޓާމިނޭޓް ކުރާނަން، ކޮށްފަ މިކަން ކުރެވޭވަރު ބަޔަކާ ހަވާލު ކުރާނަން، ކޮށްގެން ނިންމާނަން. އެއީ ކޮންމެ ގޮތެއް ވިޔަސް މިރަށަށް އެންމެ ރައްޔިތުންނަށް އެންމެ މުހިއްމު އެއްކަމަކީ އެކަށީގެންވާ ގޮތެއްގަ ބޯހިޔާވަހިކަން ލިބޭނެ ގޮތް ހަދައިދިނުން. އެހެންވީމަ މި މައްސަލައަށް ހައްލެއް ގެންނަން އަޅުގަނޑުމެން ނިންމާފަވާ ގޮތް މި ދަންނަވާލީ. ވަރަށް މަސައްކަތް ކުރެވިއްޖެ ކުންފުނި ލައްވާ މަސައްކަތް ކުރުވަން. އެހެންވެ އެކަމެއް ނުހިނގި، އެހެންވީމަ ޓާމިނޭޓް ކޮށްގެން ބަޔަކާ ހަވާލު ކުރާނަން. ހަވާލުކޮށް އެކަން ނިންމަދޭނަން. އޭގެ އިތުރަށް މިއަންނަ އަހަރުގެ ބަޖެޓުގަ ހިމަނައިގެން އިތުރު 100 ހައުސިން ޔުނިޓު މިރަށުގެ އިރާދަކުރެއްވިއްޔާ އަޅައިދޭނަން. ބަޖެޓު މިހާރު މި ހަފްތާގެ އެބަ ހުށަހަޅަން. ނިއު ޕޮލިސީ އިނިޝިއޭޓިވް ނޫނިއްޔާ އަލަށް ފަށާ މަޝްރޫޢުތަކުގެ ލިސްޓުގަ މިރަށުގަ 100 ހައުސިން ޔުނިޓް އެޅުން ހިމެނިފަ އޮންނާނެ. އެހެންވީމަ މިއަންނަ އަހަރަށް ބޮޑު ދެ މަޝްރޫޢެއް މިހާރުވެސް މިއޮތީ ކަނޑައެޅިފަ، 100 ހައުސިން ޔުނިޓާ ސްޕޯޓްސް ކޮމްޕްލެކްސްއާ މިރަށުގަ ހިންގުމަށްޓަކާ. އާދެ، ހިނގަމުންދާ މަޝްރޫޢުތައް ހަލުވި ކުރުމުގެ ވާހަކައިގެ ތެރެއިން ދަންނަވާލަން ބޭނުން، ހޮސްޕިޓަލަކީ މިރަށަށް ވަރަށް މުހިއްމު މަޝްރޫޢެއް. އެކަމުގަ ހަމަ އިތުރަށް ފާސްޓް ޓްރެކް ކުރަން، އަވަސް ކުރަން ކޮށްދެވޭނެ ކަންކަން ސަރުކާރުން ހަމަ ކޮށްދޭނަން. ވަރަށް ގާތުން އަޅުގަނޑުމެން ބަލަމުންދާ ވަރަށް މުހިއްމު މަޝްރޫޢެއް. މަގުހެދުމުގެ މަސައްކަތަށް ބަލާއިރުގަ މިވަނީ މިހާރު ތާރު އެޅުމާ ހަމަޔަށް ގާތްގަނޑަކަށް ހަމަ ހުރިހާ މަގެއް ގެނެވިފަ. އަދި އާރްޑީސީއަކީ އަޅުގަނޑުމެންގެ ވަރަށް ގިނަ މަގުހެދުމުގެ މަޝްރޫޢުތައް ރަށްރަށުގަ ހިންގާ ކުންފުންޏެއް. މި ކުންފުނީގެ ކެޕޭސިޓީ ވެސް އަޅުގަނޑުމެން ހަވާލުވިއިރުގަ އޮތީ ހަމަ ވަރަށް ހާލު ދަށްކޮށް. މިހާރު އަޅުގަނޑުމެން އެންމެ ޒަމާނީ ފެންވަރުގެ ވަރަށް ގިނަ ރަށްރަށުގެ އެއްފަހަރާ މަސައްކަތް ގެންދެވޭ ވަރަށް ބޭރުން އެބަ ގެންނަން އާރްޑީސީއަށް ހުރިހާ ޒާތެއްގެ މެޝިނަރީ، ތާރުއަޅާ މެޝިންތަކާ ދެން މިހެން ހުންނަ ހުރިހާ އެއްޗެއް. ވަރަށް ބޮޑު ފްލީޓެއް އެބަ ހަމަކޮށްދޭ. ޕެރަލަލީ މިކަހަލަ ބޮޑެތި ރަށްރަށުގަ އަދި އެކި ރަށްރަށުގަ މަސައްކަތް ކުރެވޭ ގޮތަށް އާރްޑީސީގެ ކެޕޭސިޓީ އިރާދަކުރެއްވިއްޔާ ކުރިއަށް އޮތް ގިނަވެގެން ދެ މަހެއްހާ ދުވަހު ތެރޭގަ ރަނގަޅުވެގެން އެބަދޭ. މިހާރު އޯޑަ ދެވިފަ ވަނީ. އެހެންވެ އެތަކެތި ގެނެވިގެން ދިޔައިމަ މިގޮތަށް ހުރި ގިނަ ރަށްތަކުގެ ތާރު އެޅުމާ ދެން ހުރި މަސައްކަތްތައް ހަލުވިވާނެ އެތައް ގުނައަކުން. އެހެންވެ މިރަށުގެ މަސައްކަތް ނިމުމަށް އަޅުގަނޑުމެން ވަރަށް އިސްކަމެއް ދެން. އެކަމަށް އަޅުގަނޑުމެން މިދަންނަވާހެން މި ބޭނުންވާ އާލާތްތައް، އިކުއިޕްމަންޓްސް، މެޝިނަރީސް ހަމަކުރުމަށް މަސައްކަތް މި ގެންދަނީ ވަރަށް، ވަރަށް ބޮޑު އިސްކަމެއް ދީގެން. މީގެ ނަތީޖާ އިރާދަކުރެއްވިއްޔާ ހަމަ އެންމެ ގިނަވިޔަސް މި އާ އަހަރު ފެށޭ ހިސާބުން ފެށިގެން ވަރަށް ގިނަ ރަށްތަކުގަ އަމަލީ ގޮތުން ފެނިވަޑައިގަންނަވާނެ. މި ދެންނެވިހެން މި މެޝިނަރީސްތައް ގެނެވި މަސައްކަތްތައް ފެށިގެން ދިޔައިމަ. އެހެންވީމަ އެގޮތަށް އެކަން ވެސް ދާނެކަން އަޅުގަނޑު ހަމަ މި ދަންނަވާލީ އިރާދަކުރެއްވިއްޔާ އެކަން ވެސް އެހެން ހަމަޖެހިފަ އޮތީމަ. އާދެ، އޭގެ އިތުރަށް ވެސް ބަނދަރަށް ބަލާއިރުގަ، ބަނދަރުގެ ބޭނުން އެންމެ އެދެވޭ ގޮތަށް ހިފުމަށް، އެކި ކަހަލަ އޮޑިދޯނި ފަހަރު، ލޯންޗް ފަހަރު ގެންގުޅޭ ފަރާތްތަކުން މި ބޭނުންވާ ޖާގަ އުފެއްދުމަށް ވަރަށް މުހިއްމު ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. ރައްޔިތުންގެ ވަރަށް ބޮޑު އެދިވަޑައިގަތުމެއް އޮތް ކަމެއް މި. އެގޮތުން އެހެންވީމަ އެމްޓީސީސީއާ ހަވާލުކުރެވިފައި މަޝްރޫޢުގެ ތެރެއިން ބޭރު ތޮށި އަޅުގަނޑުމެން ދެ ކަމެއް ބޭރު ތޮށްޓަށް ގެންނާނަން ބަދަލެއް. އެއްކަމަކީ އުސްކޮށްދީ އެ ބޭނުންވާ ހިމާޔަތްތެރިކަން ލިބޭ ގޮތަށް ބަނދަރުގެ ބޭރު ތޮށި ބޮޑުކޮށްދީ ރަނގަޅުކޮށްދިނުން. ދެވަނަ ކަމަކީ ބޭރު ތޮށީގަ އުޅަނދުފަހަރު އެޅޭ ގޮތަށް އަޅުގަނޑުމެން ޑިޒައިން ބަދަލުކޮށްދިނުން. އިރާދަކުރެއްވިއްޔާ މި ދެ ކަންތައް އަޅުގަނޑުމެން ކޮށްދޭނަން އެ ބަނދަރުގަ. އެހެންވީމަ ވަރަށް އަވަހަށް މި ދެ މަސައްކަތް ފެށިގެން ދާތަން ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ. އެ ބޭނުންވާ ޖެޓީ އަޅައިދީ، އޭގެ އޮޑިދޯނި ފަހަރު ބޭއްވޭ ގޮތަށް ބޭނުންވާ ފެސިލިޓީ ގާއިމް ކުރެވޭ ގޮތަށް ހަދާދިނުމާ، ބޭރު ތޮށި އުސްކޮށް ހިމާޔަތްތެރިކަން އިތުރުވާ ގޮތަށް ހަދާދިނުމަށް. އެހެން މިގޮތަށް އެކަން އަދި މިއަންނަ އަހަރު ތެރޭގަ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އާ މަޝްރޫއެއް ގޮތުގަ ސްވިމިން ޓްރެކެއް ވެސް މިރަށުގަ ގާއިމް ކޮށްދޭނެ ވާހަކަ ވެސް ދަންނަވާލަން. އާދެ. މިހާ ބޮޑު އާބާދީއަކަށް ބަލާއިރުގަ އެންމެ ރަނގަޅު ފެންވަރުގަ މިހާރުސް ކައުންސިލުން ކުނި މެނޭޖު ކޮށްދޭ. އެހެންނަމަސް އެންމެ ރަނގަޅު ފެންވަރުގަ އެންމެ ރަނގަޅަށް މިކަން ކުރެވޭނެ ގޮތަކަށް އަޅުގަނޑު މިކަން ކޮށްދޭން ނިންމާފަ ވަނީ. އާދެ، ވެމްކޯއަކީ ސަރުކާރުގެ ފަރާތުން މިފަދަ ރަށްރަށުގަ ކުނި މެނޭޖް ކުރުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ހަވާލުކުރާ ކުންފުނި. އާދެ، ކުރިއަށް އޮތް 3 މަސްދުވަހުގެ ތެރޭގަ މިރަށުގަ ވެމްކޯގެ އޮޕަރޭޝަންސް ފެށިގެން ދާނެ. އެކަމަށްޓަކާ ބޭނުންވާ މެޝިނަރީ ހޯދާ، މިރަށުގަ މޮބިލައިޒް ކުރުމަށް، މިރަށުގަ ކައުންސިލުން ދޭ ޚިދުމަތް، ކައުންސިލާ އެގްރީމަންޓެއް ހަދާގެން ވެމްކޯއިން ހަވާލުވާނެ. މިއަހަރު ނިމެންވާއިރަށް ހަވާލުވެ، އިރާދަކުރެއްވިއްޔާ ހަމަ މިދެންނެވި ފަދައިން މިއަންނަ އަހަރުގެ ޖެނުއަރީ މަސް ނިމެންވާއިރަށް ކުރިއަށް އޮތް 3 މަސް ތެރޭގަ އޮޕަރޭޝަންސް ފެށިގެން ދާނެ. އާދެ، އެހެންވީމަ، އޭގެ ސަބަބުން ރައްޔިތުންނަށް ވަރަށް ގިނަ ކަންތައްތައް ކުނި މެނޭޖް ކުރުމުގެ ގޮތުން ކުރެވޭ ކަންކަމަށް ފައިދާވާނެ. އެތައް ޚިދުމަތްތަކެއް ރަނގަޅުވެގެން ދާނެ. މިހާރު ހަމަ ކައުންސިލުން އެކަން ކުރާގޮތްވެސް އަޅުގަނޑު ހަމަ ވަރަށް އުފަލާއެކީ ބަލާގަންނަން. އާދެ، މިކަހަލަ އެތައް ދާއިރާއަކުން މިރަށުގެ ތަރައްގީއަށް މިހިރަ ހުރިހާ ކަމެއްގަ ސަރުކާރުން އިރާދަކުރެއްވިއްޔާ ވަރަށް އިސްކަމެއް ދީގެން ކުލަ ޖައްސަދޭނަން. އަޅުގަނޑު ވީ ހުރިހާ ވައުދެއް މިދެންނެވިހެން ފުއްދާ ދިނުމަށް އަޅުގަނޑު މަސައްކަތް ފަށާފަ މިވަނީ. ގެދޮރު ބިނާ ކުރުން ކަމަށް ވިޔަސް، އަދި މި ސޮއިކުރެވިގެން ދިޔަ ހުރިހާ ދާއިރާގެ މަޝްރޫއުތައް ކަމުގަ ވިޔަސް، އަދި ހިނގަމުންދާ މަސައްކަތްތައް އަވަސްކުރުން ކަމުގަ ވިޔަސް، އަދި ހުއްޓިހުރި މަސައްކަތްތައް ފެށުން ކަމުގަ ވިޔަސް، މިން ކޮންމެ ދާއިރާއަކުން މިރަށަށް ބޭނުންވާ ތަރައްގީ އަޅުގަނޑުމެން ގެނެސްދޭނަން. މި ލަސް ދުވެލީގަ މިދިޔަ ތަރައްގީ ނިމުމަކަށް ގެނެސް އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން ހަލުވި ކަމާއެކީގަ ރަށުގެ ތަރައްގީ ހިންނަވަރުގެ ރައްޔިތުންނަށް ބޭނުންވާ ލިބެންޖެހޭ މިންވަރުގަ ހަލުވިކޮށް ގެނެސްދިނުމަށް މިކުރާ މަސައްކަތް ހަގީގަތަކަށް ވެގެންދާނެ. އިރާދަކުރެއްވިއްޔާ އެގޮތުގަ ދާތަން ތިބޭފުޅުންނަށް ހަމަ ފެނިވަޑައިގަންނަވާނެ. އެކަން އަޅުގަނޑު ހަމަ ތިބޭފުޅުންނަށް އަނެއްކާސް ޔަގީންކަން އަރުވަން. އިރާދަކުރެއްވިއްޔާ މީގެ ނަތީޖާ ތިބޭފުޅުން އެދިވަޑައިގަންނަވާ ގޮތަށް މި ރަށުގެ ރައްޔިތުންނަށް ލިބިގެން ދާނެ ކަމަށް ޔަގީންކަން އަރުވަމުން އަޅުގަނޑު ވަކިވެލާނަން. އަޅުގަނޑުގެ ދުޢާއަކީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް އުފާފާގަތިކަން މިންވަރު ކުރެއްވުން، ޤައުމުގެ ކަންކަން ހެޔޮގޮތުގަ ގެންދިޔުމުގަ އަޅުގަނޑުމެން އެންމެން މި ކުރާ މަސައްކަތްތަކުގަ ބަރަކާތް ލެއްވުން. އާމީން. وما توفيقي إلا بالله عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. ދެން އޮންނާނީ ގައުމީ ސަލާމް ކިޔުން. ގައުމީ ސަލާމަށްފަހު މި ބައްދަލުވުން ނިމިގެންދާނެ. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނީ ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާއަށާއި، ދައުލަތް ހިންގަވަން ތިއްބެވި ހުރިހާ ވެރިންނަށާއި، އަދި މުޅި ދިވެހި އުއްމަތަށް ގައުމުގެ މިނިވަންކަމާއި، ރާއްޖޭގެ ސިޔާދަތު ރައްކާތެރި ކުރެއްވުމުގެ ތައުފީޤު ދެއްވުން އެދި، ނިޢުމަތްތަކުގެ ވެރި މާތް ރަސްކަލާނގެއަށް ދުޢާ ކުރަމުން. އާމީން. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަހެ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަހެ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ